ކޮވިޑު-19އާ ގުޅިގެން ރަށްރަށުގަ ޤާއިމް ކުރެވިފައިވާ ޓާސްކް ފޯސްތަކާ ސޯޝަލް ސަޕޯޓް ޑެސްކުތަކުގަ މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ބޭފުޅުން ދަރުމަޔަށްޓަކާ 24 ގަޑިއިރު ކުރައްވަމުން އެ ގެންދަވާ އިޚްލާޞްތެރި މަސައްކަތްތަކަށްޓަކާ ނުހަނު ލޯތްބާ އިޙްތިރާމާއެކު އެ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން ރައްކާތެރިކަންމަތީ ބޭތިއްބެވުމަށް އެ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކަކީ އަޅުގަނޑުމެންގެ ހިތުން ދުވަހަކުވެސް ފިލާގެންދާނެ ކަންތައްތަކެއް ނޫން. ނުހަނު ފާރަވެރިކަމާއެކު ރަށް ބެލެހެއްޓުމަށް، ރަށަށް ބޭނުންވާނެ ޒަރޫރީ ތަކެތި ރަށަށް ގެނައުމުގެ މަސައްކަތްތަކަށް އެހީތެރިވުމަށް، ގެތަކަށް ބޭނުންވާނެ ތަކެތި އެ ގެތަކަށް ފޯރުކޮށްދެއްވުމަށް، ރައްޔިތުން ހޭލުންތެރި ކުރުވަން މަސައްކަތް ކުރުމަށް، ދުވަހުން ދުވަހަށް ރައްޔިތުންނަށް ބޭނުންވާނެ އެކި އެކި ޚިދުމަތްތަކަށް މަޢުލޫމާތު ފޯރުކޮށްދިނުމަށް، ކަރަންޓީނު ކުރެވޭ ބޭފުޅުންގެ ކަންކަން ބެލެހެއްޓުން ފަދަ ކަންތައްތަކަކީ މިހެން ކިޔާލަން ފަސޭހަ ކަންތައްތަކެއް ކަމަކު، ބަޔަކު ބޮޑެތި ޤުރުބާނީތަކެއް ވެގެން ނޫނީ ބެލެހެއްޓޭނެ ކަންތައްތަކެއް ނޫން. މުޅި ރާއްޖެ ފުރަބަންދު ކުރެވިފާ މިވާ ދަތި އުނދަގޫ ޙާލަތުގަ އެބޭފުޅުން އަހަރެމެންގެ ޚިދުމަތުގަ ސާބިތުވެ ނުތިއްބަވާނަމަ، އަހަރެމެން އުފުލަންޖެހޭނެ ތަކުލީފް އެތައް ގުނައެއް ބޮޑުވެގެން ދިޔައީސްކަން ކަށަވަރު. މި ފުރުޞަތުގަ ޓާސްކް ފޯސްތަކާ ސޯޝަލް ސަޕޯޓް ޑެސްކުތަކަށް ރައްޔިތުންގެ ފަރާތުން ފޯރުކޮށްދެއްވަމުން ގެންދަވާ އެހީތެރިކަމަށްވެސް ޝުކުރު ދަންނަވަން. ފޭސް މާސްކާ، ފޭސް ޝީލްޑާ، ކާބޯތަކެއްޗާ އަދިވެސް އެކިކަހަލަ އެހީތައް ރައްޔިތުންގެ ފަރާތުން އެބޭފުޅުންނަށް އަންނަނީ ފޯރުކޮށްދެއްވަމުން. އެކުވެރިންނޭ، ހިތާމަޔަކީ ބައެއް ބޭފުޅުންގެ ފަރާތުން އެ ޚިދުމަތްތެރިންނަށް މަލާމާތާ ފުރައްސާރަ ކުރުމުގެ ޢަމަލުތައް ފެނިގެންދާކަން. މީސް މީޑިއާގަޔާ އެހެނިހެން ތަންތާނގަ އެބޭފުޅުންނަށް ބަދުބަސް ބުނެ އަޑުލާ ހަދާކަން. ރައްޔިތުންނޭ، އެހެން ނުހައްދަވާ. އެއީވެސް ހަމަ ތިމާ ކަހަލަ އިންސާނުން. ތިބާއެކޭ އެއްފަދައިން މި ދަތި ޙާލު ތަޙައްމަލް ކުރަމުން އަންނަ ބައެއް. އެބޭފުޅުން ވެސް އަމިއްލަ އެތައް އުފާތަކެއް ޤުރުބާންކޮށް، މިއަދު އެ މަސައްކަތުގަ އެ އުޅުއްވަނީ ލާރިތަކެއް ލިބި ފަސޭހަ ކަމެއްކަމުގަ އެކަންކަން ވާތީކީއެއް ނޫން. އެބޭފުޅުންގެ އަމިއްލަ ރަށާ ރައްޔިތުންނަށް އަދި މުޅި ދިވެހި ޤައުމަށްޓަކާ ހިތުގަ އޮތް ލޯތްބެއްގެ ބޮޑުކަމުންކަން ޔަޤީން. އެކުވެރިންނޭ، އަހަރެމެން ހިތްހަމަނުޖެހޭ ގޮތަކަށް ކަމެއް އިންތިޒާމު ކުރެވިފައިވީ ނަމަވެސް، ފާޑުކިޔުން ދޫކޮށްލާ އެކަމަށް ކެތްތެރިވެ، ހުރިހާ ރައްޔިތުންގެ ޙައްޤުގަ ކިޔަމަންތެރިކަން އިސްކުރަމާ ހިންގަވާ. މި ބަލިމަޑުކަމުން އަހަރެމެންނަށް ސަލާމަތްވެވެން އޮތީ، ﷲ ގެ ރަޙްމަތަށް އެދޭ ޙާލު، އެންމެން އެކީ ކުރެވޭ އިޚްލާޞްތެރި މަސައްކަތްތަކަކުންކަން ޔަޤީން. އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް އަހަރެމެން މި ބަލިމަޑުކަމުން ސަލާމަތް ކުރައްވާނެ. އިންޝާﷲ.